ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. ދަރިފުޅުމެންނޭ، ތެދުވެ އަވަހަށް ފަތިސް ނަމާދަށް. ދަރިފުޅާ އަލީ، ތެދުވެ ފަތިސް ނަމާދަށް. ދަރިފުޅާ މުޙައްމަދު، އަވަހަށް ތެދުވަން އުޅޭ. އެއޮއްގެން 5 ގަޑި ބައިވީ. އަވަހަށް ފަތިސް ނަމާދަށް ތެދުވޭ. ދަރިފުޅާ، ދެން ތެދުވޭ. މަންމާ، އަދި ނިދާލަން ބޭނުން. ހޫނުގަދަކަމުން ރަނގަޅަށް ނުވެސް ނިދޭ. އޭސީ ޖައްސަދީބަލަ. މިހާރު މާ ލަސްވެއްޖެ. އެއޮއް 9 ގަޑި ބައިވީ. އަވަހަށް ތެދުވޭ. މަންމަ މިއުޅެނީ އަދި މަސްކޮޅު ހިއްކަން އަވި ނުލެވިގެން. ހުޅަނގު މޫސުމުގެ އައްސިދެ ނަކަތް ލައިގަތީމަ، ދެން މަންމަޔަށް މަސް ހިއްކޭނެ ގޮތެއްވެސް ނޯންނާނެ. އަހަރުމެން މި ދިރިއުޅެނީ މި މަސައްކަތުން ލިބޭ ފައިސާއިން. އެހެންވީމަ އަވިދޭ ދުވަހު އަވީގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަން ވާނެ. މަންމާ، ހިނގާބަލަ އައިސްކްރީމެއް ގަނެދޭން. ހޫނުގަދަކަމުން ކެތްވަނީކީ ނޫން. މަންމާ، އަޅުގަނޑުވެސް ބޭނުން އައިސްކްރީމް. މިކަން ނިންމާލާފަ ދޯ ދާނީ. ދަރިފުޅުމެން އާދޭ މަންމަޔަށް އެހީވެދޭން. އަވި ނިއްވާނުލަނީސް މި މަސްކޮޅު ހިއްކާލެވިއްޖިއްޔާ، ހުޅަނގު މޫސުން ފެށެން ވާއިރަށް މަންމަޔަށް ފައިސާއެއް ކުރެވޭނެ. އަޅެ މަންމާ، އައިސްކްރީމެއް ބޯލައިގެން މަސައްކަތް ކުރާނީ. މިހާރުވެސް ތަތްހިއްލާފި. ދަރިފުޅާ، އޭރަށް އަވި ނިއްވާލަފާނެ. އޭރުން މަސްކޮޅު ނުހިއްކޭނެ. ހިނގާ މަންމަޔަށް އެހީވެދީ އެ މަސައްކަތް އަވަހަށް ނިންމާލަން. އޭރުން އަވަހަށް ދެވޭނީ ދޯ މަންމާ؟ އާނ ދަރިފުޅާ. ދަރިފުޅާ، ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފުނީމަ ފަހުން ދެރަވެ ހިތާމަ ކުރަން ޖެހިދާނެ. ދަރިފުޅު އެހިންތަ މަސްކާށިދޫންޏާ ހިނީގެ ވާހަކަ؟ ނޫން މާމާ، އަޅުގަނޑު އަޑެއް ނާހަން. އާދެބަލަ މާމަ ކާރިއަށް ޓީވީ ބަލާލަން. މީ އެއްކަލަ ވާހަކަ އަންނަ ގަޑި. މާމާ، އަޅުގަނޑުމެން ވެސް ބޭނުން ބަލަން. ހާދަ ހޫނުގަދަ ދުވަހެކޭ. އެކަމުވެސް މިއަދު މި ކާއެތިކޮޅު ރައްކާ ކުރަން ވާނެ. އޭ އޯއި، ނިކަން ހުއްޓިބަލަ. މަޖާކޮށްލާ ވާހަކަ ދައްކާލަން. އަހަރެން ގަސްތުކުރަނީ އަނގައިން ނުބުނެ ދާކަށް ނޫން. އެކަމަކު ތިޔަކަން ވެވޭކަށް ނެތް. މިއުޅެނީ ބަނޑަހަގަޔާ މި ކާއެތިކޮޅު ގެންދެވޭތޯ. މި އަވިދޭ ރީތި ދުވަހު ގަދައަޅާ މަސައްކަތް ނުކޮށްފިނަމަ، ހުޅަނގުގެ ވިއްސާރައިގަ ކާއެއްޗެއް ނެތި ބަނޑަށް ޖެހިދާނެ. ހުޅަނގުގެ ވިއްސާރަ ހަނދާންކޮށް، އެކަމާ ވިސްނާކަށް އަހަރެން ނޫޅެން. މިތާ ގަސްތަކުގަ މިއޮތީ ބައިވަރު ކާއެއްޗިހި. އެކުވެރިންނޭ، އެ ވެއްޓުނީ ދަނޑުގަ ހުރި ގަސްތައް. ދެން ކިހިނެއް ކާއެއްޗެއް ހޯދާނީ؟ ވަރަށް ބަނޑުހައިވެސް ވެއްޖެ. އެދުވަހު ހިނިދިން ނަސޭހަތް އަޑުއެހުނު ނަމަ، މިއަދު މިހެން ނުވީސް. މަރީނާ، އަވަހިއްޔާ އަވަސް. ހިއްކާނެ ވަރަކަށް މަސް ހިއްކާ. އިސާހިތަކު ވިއްސާރަ ބޯމަތިވެދާނެ. ހުޅަނގު ލައިގަންނަން ވާއިރަށް ﷲގެ ރަޙްމަތްފުޅާއެކު މަގޭ ދަނޑުން ފުދޭވަރަކަށް މޭވާޔާ ތަރުކާރީ ހެދި. އަލްޙަމްދުލިއްލާހި. ދަރިފުޅާ މުޙައްމަދު، އާދޭ މަންމަ ނިމެންދެން ކިޔަވާލަން. މަންމަ ނިމުނީމާ އައިސްކްރީމް ބޯން ދާނީ. މާމާ، ހޫނުގަދަކަމުން ކަރު ހިއްކަނީ. ކުޑަކޮށް ކިޔަވާލާފަ ފިނިކޮށްލަން މޫދު ކާރިއަށް ދާނީ. މާމާ، މޫދުގެ ފެން އަދި އޮތީ ކިހިނެއް ވެފަ؟ އެއީ މިނަކަތުގަ މޫދުގަ އަލްގީގެ ބާވަތްތައް އިތުރުވާތީ ފެންގަނޑު ކިލަނބުވަނީ. ކާކު ގޯތި އަލްގީއެކޭ؟ މާމާ، މީހެއްގެ ގޯތި އަލްގީއެކޭ ނޫނޭ. ޓީވީން މިއަދު ކީ އަލްގީގެ ބާވަތް އިތުރުވާތީ ލޮނުގަނޑު ތަޣައްޔަރުވާ ވާހަކަ. އާ، ދެން މާމައަކަށް ނޭނގޭނެ ތި އަލްގީއެއް. މާމަމެން ކިޔަނީ އައްސިދަގަރު. މާމާ، ދެން އަވަހަށް ހިނގާ އައިސްކްރީމް ގަންނަން. މަންމާ، ވާރޭ ވެހެންތަ އެ އުޅެނީ؟ އާ ދަރިފުޅާ، އެއޮތީ ވިއްސާރަ ނަގާފަ. އައްސިދަ ނަކަތުގެ ކޮޅިގަނޑު ލައްވާލި އެއޮށް. ނަސީބެއްނު މަންމަ އަވީލީ މަސްކޮޅު ހިއްކާލެވުނުކަން. ދެން އެކަމަކު އަޅުގަނޑު ކުޅެން ދާނީ ކިހިނެއް؟ ދަރިފުޅުމެންނޭ، ހޫނު މޫސުން ނިމި ވާރޭ ފެންފޮދު ހުސްވާން ގާތްވެފަ ހުއްޓާ އެ ވިއްސާރަ ވެހުނީ. އައްލާހަށް ޙަމްދު ކުރަން. ކާފާ، ބޮޑުދައިތަވެސް އެ އައީ ވާރޭ ވެހޭވަރުން. އަހާ އެކުވެރިން، ދެން ގެއަށް ދެވޭނީ ވާރޭ ހުއްޓީމަ. އެކަމަކު ދެން މި މޫސުމުގެ އެއްވެސް ދުވަހަކު އަޅުގަނޑަށް ކުޅޭކަށް ނުދެވޭނެ. އަނެއްކާ އެހާ ހީކަރުވާނެ. ދަރިފުޅާ، އައްލާހުގެ މިންވަރުފުޅަށް ޝުކުރު ކުރަން ވާނެ. މޫސުމީ ބަދަލުތަކަކީ ގުދުރަތުން އެކަން ވާން މިންވަރު ކުރައްވާފައިވާ ގޮތް. ބޭރު ގައުމުތަކުގަ ހަތަރު މޫސުން އަޔަސް، ރާއްޖެއަށް އަންނަނީ މައިގަނޑު ދެ މޫސުން. އެއީ ހުޅަނގު މޫސުމާ އިރުވައި މޫސުން. ދަރިފުޅުމެންނަށް އެނގޭތަ؟ ބޮޑަށް ވިއްސާރަ ކުރަނީ ހުޅަނގު މޫސުމުގަ. އިރުވައި މޫސުމުގަ ގިނަ ދުވަސްތަކުގަ މޫސުން އޮންނަނީ ރީތިކޮށް. އަދި ބުނަންތަ؟ ކޮންމެ މޫސުމެއްގަވެސް އަހަރުމެންނަށް ފައިދާތަކެއް ވޭ. ހޫނު މޫސުމުގަ ދޭ އައްވަކީވެސް، ފިނި މޫސުމުގަ ވެހޭ ވާރެއަކީވެސް އަހަރުމެންނަށް ލިބޭ ނިޢުމަތެއް. މިހާރު އަޅުގަނޑަށް ވިސްނިއްޖެ ވަގުތުގެ މުހިއްމުކަން.